గురక స్నోరింగ్ డిజార్డర్ ఆర్ స్లీప్ యాప్నియా. ఓకే, స్లీప్ యాప్నియా అంటే ఏంటంటే నిద్రలో గురక మూలన ఒబిసిటీ, స్థూలకాయం ఉండటం, ఒబిసిటీ వలన వీళ్ళ గాలి వెళ్ళేటువంటి దారి విండ్ పైప్ క్లోజ్ అయిపోవటం మూలన వీళ్ళకి కావాల్సినంత గాలి లోపలికి వెళ్ళదు. సో వీళ్ళు బ్రీతింగ్ చేసేటప్పుడు గుర్రమని సౌండ్ రావటం, గురక రావటము, ఎంత కష్టపడ్డా కానీ సరే వీళ్ళకి కావాల్సినంతటువంటి గాలి లోపలికి వెళ్ళకపోవటము, దీనివల్ల బ్రీతింగ్ డిజార్డర్స్ రావటము. సో ఇది మూడో కారణము మిడిల్ ఏజ్ నుంచి ఎల్డర్ ఏజ్ గ్రూప్లో స్లీప్ యాప్నియా అంటాము. ఇది గురక అవస్థ. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు మెడ్ ప్లస్ బ్రాండ్స్ పై సగం ధరకే.